สุจริยานะมัสสะวายบังคมเนธยังประกาศนาจเมนดาประดามิยนนุมประหังเชียประอรหันดาประสาตรังตรังดังเนยยยะทวาจังปวงดายตรติจังปวงอันเมนตรูหาจานาประดายประหังลายนาสมนมัสการไทยองคุณกันนาคุณเจ้ารูปพระองค์ในบางในบนเห็นลงจากครูเตรียมใจสามตัวดังลงจากครูเมตตาตาแล้วอันนี้บนแล้วจะไหนนะนะใช่ไหมอ๋อนั่นนั่นคุณเจ้ารูปพระองค์ในบนกองในขนมព្រះវិហារវត្តព្រៃមាសនេះខ្ញុំកណាសូមគោរពនមស្ការដល់សេចក្តីកើតក្រែងនិងជ្រះថ្លាដល់ក្រៃលែងខ្ញុំសូមគោរពព្រះញាតិញោមពុទ្ធបរិស័ទទាំងអស់ជាឧបាសកឧបាសិកាដែលមានសេចក្តីជ្រះថ្លាដល់នៅព្រះពុទ្ធព្រះធម៌ព្រះសង្ឃជាទីតាំងទីរដ្ឋណានៅក្នុងថ្ងៃនេះជាថ្ងៃដែលយើងចាប់ផ្ដើមសិក្សានៅព្រះធម៌ស្ដាប់ព្រះធម៌ជាបន្តក្រោយអំពីឈប់សម្រាកកន្លះខែមកណាដោយដំណើររបស់ខ្ញុំក៏ដែរខ្ញុំបានទៅកាន់ប្រទេសស្រីលង្កាដែលមានឈ្មោះទីខាងដើមថាតាមពៈបណ្ឌិទ្វីបណាទ្វីបនឹងគឺជាកោះចឹងណានៅទីខាងត្បូងប្រទេសឥណ្ឌាកោះនឹងជិះយន្តហោះពីថៃទៅ3ម៉ោងគត់ណាយន្តហោះឡើងម៉ោង9យប់ទៅដល់នោះម៉ោងគត់តែតាមម៉ោងចុកខ្មែរត្រូវជាម៉ោង12ណា3ម៉ោងហ្នឹងប៉ុន្តែនៅប្រទេសស្រីលង្កាហ្នឹងប្រទេសស្រីលង្កាហ្នឹងស្រីលង្កាហ្នឹងក្រោយខ្មែរយើង1ម៉ោងហ្នឹងអញ្ចឹងនៅស្រុកខ្មែរយើងម៉ោង12នៅប្រទេសស្រីលង្កាហ្នឹងម៉ោងត្រឹមតែ11ទេស្រុកគ្នា1ម៉ោងនេះមានសំណួរខ្ញុំបានឈ្មោះជុនជីវ័ននិស្សិតនៅសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញមានចម្ងល់មួយចំនួនដោយខាងក្រោមទីមួយការធ្វើអត្តឃាតខ្លះជាអំពើបាបដោយបុគ្គលខ្លួនឯងរងទុក្ខលំបាកតែការធ្វើអត្តឃាតមួយចំនួនទៀតជាកុសលកម្មព្រោះមិនមែនមិនពេញចិត្តនៃជីវិតទេតែការធ្វើអត្តឃាតបែបណាជាកុសលបែបណាជាអកុសលបើមិនមែនមិនពេញចិត្តនៃជីវិតទេធ្វើអត្តឃាតធ្វើអីចឹងត្រង់តែទី2នេះដែលថាធ្វើអត្តឃាតមួយចំនួនទៀតជាកុសលកម្មព្រោះមិនមែនមិនពេញចិត្តនៃជីវិតទេ
mình nên mình tinh chất thì bạn thì cái đấy thôi tinh chất cho tinh chất xâm lạc luôn thời ấy hãy mấy cơ bản chìa đăng thà ca xâm lạc nâng chìa cổ xa lạc cằm ca xâm lạc đòi chất ấy nâng ca xâm lạc luôn đó chứ nâng tất nên mình chỉ ăn cơ sở là cam bọc bọn vì bộ ăn cơ sở là cam bọc bọn cứ xâm lạp chỉ vật sạc đặc tê cài vì luôn anh tân tay ca xâm lạp luôn anh nế có cài màu đau dòng này này sức hiệp rồi bọc chất đài bọc cam đài huồng hai đài chọc tình tuệ nâng chi vật đại về miền vị bạc xên xên có bật cầm đại khả năng vị bạc nâng tha chê vị bạc và bọc luôn rưu có tục của vệ tình nia đại khả năng khả tư chân tới có miền ca bật cầm nơi tục của vệ tình nia nụ anh tha chê rồi bọc luôn bởi à ra hân đất hay nà sạp đại ở ưu ba tiên ở sẽ gây phật căn nông bàn dự khăn hơi lâu mình thơ ạp thực hiệp thì mình xâm lập chư vật luôn ai lúc tê vì ạp miền ấy tới từ đây và hai chư vật lúc này vì thế ta xâm lập chư vật ní vì tệ tôn nâng cả tất cả tăng trực khăn lần này còn tại thả miền bậc cơ khắc tích mẹ đại tế nơi khả nông kèm phí đại xâm đánh ông tí ca thư ạch tạc hiệp nâng đôi sức tra vốt ai nà định mùi chân tế ấy có miền tục về tình yêu chế đại nâng chi à rộm rộ vô vipassana hay có ban xâm rạch nơi cả praha asuva kịch lệch ấy ớ ban xếp rẻ ra hòn hay có bà rẻ nhị tiền tề miền bà rẻ tốt đất thê rạ chế đại nâng bần tay thân ông thần nạ đại praha chi vật nô cư sập hiệp nê chất nâng bà cằn huồng hai nơi chi vật nâng anh mình chỉ ăn cơ sở là cam bọt tế tại chỉ sụp hiếp sai mòn này chật nè nên chim po cà phơi ạt thực hiện đó nè này tí tí cày tí sạch tập tua này cầm hơi dân ai cày chất mệt tà đập bay xuống cro sạch nục bàn tại dân phơi rồi bật đạch tớp đăng thả mình chriếp chriếp nhật tí rồi bỏ cầm cao thì sát tật tu nơi cầm hời tật tu phò là bị bạ rồi bỏ cầm hay thế này tâm lưu nó tật tu nơi cầm nâng dân thật sự ở tình thì cái đấy nó thật tật tu nơi phò bị bạ rồi bỏ cầm nâng dược này sẽ đầy bản ấy, để thả khỏi thì sắp tập tu nơi cắm nên về lùm bà khả năng sẽ đầy rồi bỏ dược nên về mình sẽ bảo lo khỏi thì sắp tập tu nơi cắm hời dường ai trả chất người ta đầm bay chừng cổ sắp nục bàn chừng cổ dòng này tới thế tại dường thôi được mà đất tớ đằng tha mình chịu chết người ti rồi bỏ cắm nè à sai hết nít xong được rồi người ta từng giới làm tùy thua đại bồ tát tra đăng đập nhầm ba đăng phật bồ tát đại công công tự tu lấy bản nhã đi phòng bản nhã há bản nhã há sẽ chừng nhớ tới bản nhã tự tu lấy bản nhã đi phòng chấm po riêng người ta chặt đi dừng mình lên trà bàn rưu cơ bằng cọp bình chìa ấy bàn dàng nào nụ tê tạm tất
สเพียแต่ทัวต่างอ้อกรุบยางคือรมเองกาปิกาอบรมจำรานอบรมจำรานในให้เติบพอนั้นกาแปลงบางไอกาอบรมจำรานในให้นุมันเมียนจิตสัตว์ก็เกิดจะตัวขลุ่นเยิ้งเนี่ยอบรมเนี่ยจำรานเลยคือเมียนปัจจัยเจ้าอุปนิสัยปัจจัยต่อต่อเหนียวมาโดยตั้งแต่ปีกาเดิมจะจัดหนึ่งทัวร์บอสสับประดอให้กับแบนจะเตะใส่กบอัศรัยจะมุ่ยหนึ่งสับประดอเมียนเอากระแบนสับประทัวร์บอสสับประดอกับแบนปีจาร์นะแบนจะช่วยจัดเมียนสตรีเมียนโยนิสาวเมียนสการะไอจังเตะอันนั้นเป็นเมียนปัจจัยต่อต่อเหนียวมาจังแต่นี่เย่ดาวบอกว่าเราไปยัดเยื่อมาเนี่ยมาเนี่ยนี่เองเจอกระข้อที่เจ็บบาดเจ็บเจ็บบาดสะบาดการนั้นเจอเนี่ยอับรมเจอเนี่ยจำแรงในกุณฑโทเนียนเซลเนียนสมาธิแล้วเจอเมตตาไอ้จังหรือก็วิปัสสนาปัญญาในขนมสมนุนี้ได้สะสมพิธาไปยังอายตรายจับเมตตาดำไปถึงโกรธสัตว์นุบานนุไปยังจะได้เคลื่อนโดยมัดเด็กเติบดังท่านดังเชิดเชิดในที่ระบบกรรมนะจึงพวกกำลังกรรมได้ไตรเอาพอสัตว์ต่างหลายระเมงตรบตรบตื่นตามอำนาจในกรรมได้ครูนปานเฟอร์ไฮนั่นนี่คือเจตกาโปรจะเลยกระแสระบบปัญญาคันจังหวัดดะได้ตบตรบตื่นเชื่อวัดดะแต่กรรมเชื่อใจนำไอเมียนพอดีบ้าพอดีบ้านำไอเมียนกิเลสกิเลสนำไอเธอกรรมนั้นมุ่ยแต่ใช่นี้สร้างชาติวัดหนึ่งเองได้สร้างนมัตถะชีวกุลมันเนี่ยมันเนี่ยสร้างนมัตถะบุคคลนี้มุกโตแต่ก็คือเชื่อกระแสหรือว่าตั้งใจทำหนึ่งเองได้มันเลื่อนที่บังพัดทางใดในบุคคลนั้นหนึ่งอาจดังบานเนาะนั่งมันเมียนที่บังพดนั่งอาจตั้งบานทับอิตรนามาเจสนมัดกระแสหรือบ่สังขารทัวนั่งวัดดะนั่งแต่เวลามีกรรมนำไอเมียนอีบ้าอีบ้านำไอเมียนกิเลสกิเลสเวลามันนำไอเมียนกรรมเป็นจังเต้สนมัดฮะจิตบกุลกอจังเต้มักสายทิพย์จิตบกุลคอมักสายทิพย์จิตบกุลกูจังเต้เจดายนั่งวิชรานนะวิชรานสายนะรับมันอ๋อแต่คือฉะนั้นอนันตะมันเมตติอังพดปวสัตว์โลกยังเป็นกระแสหรือว่าสังขารทัวนั้นเป็นฉะนั้นสัมมาตัยจังเป็นแต่ยังตรึงได้สติได้ถอยเจ็บบารมันนั่งดาวยศไรกาอับรมจำรานในสติปัฏฐานกาอับรมจำรานสติปัฏฐานนี้คือการมาอันตีปัจจัยจะมีอย่างกุศลคือการยศเจ้าจิตอันตีสติปัฏฐานปฏิบัติการเยื่อเชื่อจัดนี้คือสเพเวทัวนะโตได้บารมัดก็มันเหมือนจะสัตว์บกเกอร์ตัวขลุ่นยังเต๋อคือจะสเพเวทัวเยื่อโปรบายเหมือนการเยื่อเต๋ออัดเมียนไว้เชื่อปัจจัยนำไอ้เมียนสถาปทานปฏิบัตินั้นตัวพระเตยปานได้ยังการเยื่อนั้นการบำปีการจีเยี่ยมสดับได้อัดทนได้อัดทนที่ใดใดในกุณฑโทครบอย่างเด่นเซลสมาธิปัญญาเราเน้นชำระได้ไกรอัตถนนั่งจำในกามมันประมาทคือที่เมตตาหรือว่ากุณฑโทครบอย่างกุณฑโทครบอย่างนั่นคือเมียนกามมันประมาทกาประหยัดครบอย่างนั่นที่เมตตาเมียนสตรีอัตถนที่ใดใดนั่งเปรตสมัยสามพุทธองค์ตรงพระสุดใดเปรตไรบดก็สุดใดอัมพีสิกไรมันประมาทนี้โดยเชี่ยสนามบาดเชิงในสัตว์ตมไรดานเชิงสัตว์ตะเตยตะเตยไปไต่เตยโจเตยในขนมดานบาดเชิงตมไรสัตว์ตั้งเมียนเชิงทมโดยสิกไรท้าสิ่งใดมันประมาทนี่เองนำเอาไปแบนจำแรงในครุฑคนทั่วก็สารทั่วดังอ่ะนึกใช่ไหมการได้เจอมันประมาทขนมการสระประทัวคือสระประทัวได้สิ่งใดกรุบ
พิจารณาประทัวได้ก็รบให้เนียนจะได้อัดทนจะมุ่ยเนียนนั่งเล่าแพร่ตัวสะโมหะอัดทนนั่งเล่าแพร่คือเล่าแพร่ได้เตรียมการตัดสินใจจังบานพอฉับฉับฮะหรอฮะได้เหมือนเมียนกาอับรมให้เอาช่ำจำนวนนั่งพอแต่เตรียมอัดทนนั่งจำนองนั่งอับรมให้เหตุก็จะการจำรายในกุศลนั่งให้กุศลทั่วได้จำรายนั่งให้ก็กูแบนเฉลี่ยแท้เฉียบพอได้ใจจำรายให้ก็ละมุนจัดจะมุ่ยดังพอได้แบนจำรายนุกนั่งได้การอารมณ์จำรายในกุศลทั่วนั่นแบนจำรายกันนะที่เฉียบพอได้ใจแต่ละมุนจัดจะมุ่ยดังพอนั่งปัญไตตั้งในน้องสิกรายมันประมาทนี่จะมวยเคลียร์ดังสิกรายอัดคนนั่งนี่คือจะการสัมได้ดังเชื่อองค์ปีให้แต่นำเอาจำรานในกุศลทัวร์โฮดดาวสตัตถานได้การเยอะเชื่อจัดองค์ปีเอาไว้ที่อารมณ์ระบาดสตัตถานวิปัสสนาและขณะระบาดสติในระลึกอย่างนั้นดังใบกุมจัดบ้องในสิกรายประกันจะสัตว์จะประกอบจะตัวขลุ่นนั่งนั่งนำชีวิตยังรอไงสักใดประการนั้นในเมียนชราอันจะตีลมพัดยังเคยยังลือยังเนะนักกิดยังเนะสลังยังเนะสอมนั่งในเมียนชรานะดิฉันนั้นบานจะเตยอาบรมในสเตะซ้ำโดยเจียนั่งเองเมียนการสลับเมียนการสักแซจมพุสเพื่อโทรตามสักใดติดได้เมียนชิสัตว์เกินเมียนจะตัวครูนั่งเรื่อยเรื่อยระหูต่อจะถนัดในขนมสุเพรแบบโทรไปจำไงนั่งไอ้เอาใจเชื่อมันเหม็นเชิงระหดนั่นแต่ไอ้นั่งรุมรถเลี้ยงในสกายจะแทะตะบานนี่วิจิตาติดแต่เชิงไอ้นั่งพิชาวบานดังบานได้ได้ครูนไอ้เชื่อเนี่ยอับรมสมรานในสัตว์ธานนั่งมันเหม็นในใจตัวครูนเนี่ยสดับครูนเนี่ยกิดครูนเนี่ยเจอครูนเนี่ยเคืองครูนเนี่ยลือครูนเนี่ยสลังครูนเนี่ยอับคลุนเนี่ยบานเลือกคลุนเนี่ยบานเยอะเป็นแต่เนียนตะไคร้เยอะเข้าแทะคลุนนั้นจะเนี่ยบานสมรักในสาวตาปัดกับแม่หรือก็สาวตาปัดกับพ่อไอ้นั้นจังเตเวจิกาเยอะเข้าตามติดนึกเวทในเนียนตะไคร้ประการตัวคลุนยังเชื่อใจขนมสเพเดะโคครบจังจังอ๋อไอ้อดเมียนติทีอยู่ไว้อยู่ไปไอ้ดำใบนั่งเลยในสิกรายสักกรรมแต่บอกนี้กลายแต่งตีอับรมเรื่อยเรื่อยนั่งไอ้ในสเตจซ้ำไปจริงเนี่ยศึกษาเนี่ยขณะในสเพียแบบโพได้การกลายตามสเพียจังกมวยนั้นโดยได้ยังคลับแมนสดามนั่งบักขัดอับรมจิตรานชนามเอาให้นุนี่ฉันกำลังสมบัตินั้นรุมเล็กเรียนสตับทานบันเต็กแต่ใบคล้ายไปขนมสมนูหรือก็นิสิตได้ชมว่าจนจีวันเนี่ยในสัตว์ตรังเดธาแต่ยังอาจปลายจัดเมตตาดันได้สังครสัตว์นุกบ้านแต่ยังเคยโดยแบบได้เติบดังท่ามันเฉียดเฉลี่ยในตีหรือว่ากรรมหนึ่งทางการอบรมในเมตตาจัดนี้ตรียมตัดตัดฐานคือการเคืองดอกบ่มน้องหรือว่าสัตว์ต่างๆได้พัฒนาจะได้สับนั่งครบครบเนี่ยต่างอ่ะเมียนขลุ่นเยอะนั่งจะเครื่องเปรียบเทียบเมียนขลุ่นเยอะนั่งจะอบประมาณในประกาศพัฒนาจังบางศอกคลายตกนั่งอย่างนั้นเมียนกาอบรมชมราในเมตตาเจ็ดสัตตตินั่งเองได้เมียนขลุ่นเองจะอบประมาณเอ่ยเคืองถามตัวจะสักนานนะก็ปัจนาสิกได้สักสลังพลวนจังแปมสักโดยแต่เยิมนั่งจังแดดในเติมเมียนกาเหมือนบีบเลียนดาสัตว์ดาเตโดยจะพลวนไอ้เหมือนจังแปมกับตัวกาบีบเลียนอันปีเนี่ยดาเตจังแดดจังเยิมเมียนกาเยอะเตยมุ้ยตรังเดธามันเตยตะเบียดเบียนดาสัตว์ต่างหลายให้ก็เมียนเจ็ดนั่งเองดาการับอ่านเมตไตรเพียบ
ดาสับสัตว์ต่างๆได้เช่นเนี่ยสลายครูนจังบางศอกออกรมจำรานตั้งแต่ปีเมียตาใบตาครูพิเชียเจชามัดจำรานระหดดาสับสัตว์ต่างๆจังมนุษย์จังสัตว์เตชานจังสัตว์ทองจังสัตว์โตจังไอ้เอาเคยท่าสัตว์ต่างๆนั้นปัตนาโรคคลายตกจังบางศอกนั้นนั้นชื่อประกอบหันการได้เยอะเคยถ้าสัตว์ต่างหลายนั้นคลายตกจังบางศอกนั้นประกอบหันนอมไอ้เมียนในเมตตาหรือกระทะอันนี้คือการกำยกในเมตตาหนึ่งมิตรเตรียมสมควรได้สำหรับนอมไอ้เมียนเมตตาต้องคลายนั้นแต่ต้องเอาจิตใจดำไปอ่านดูครัวในปัญญาอ่านดูสับสัตว์นั้นจิตเละขณะหรือบ่เมตตานั่งปัญญาไอ้จำในเรื่องระบบกรรมได้เตรียมเอาพอดอกสักโลกนุกนี่คือชีตุนิตีระบบกรรมตัวชีการอบรมจำรายในเมตตาดำใบหนึ่งจึงครัวสักโลกนุกอย่างนั้นจะได้อัตเมียนเรื่องตื่นต่อเตงไอ้ชีมุยนั่งกรรมได้เตรียมเอาพอลูกเตนั่งอัตเมียนต่อเตงไอ้เตปีเปรอะสมัยแต่เจ็ดแต่ยังนึกระลึกเคยดำไปช่วยสังเคราะห์ได้และได้ตีได้เมตตาหรือได้กรุณาอย่างนั้นอย่างนั้นก็เพราะแต่สัตว์นุ่งเอ็นดอกเกลนุ่งเอ็นเมียนบอลได้ครูได้บานเพื่อหายนั้นจีกรรมมวยเพื่อเอายังนึกระลึกเคยดำไปช่วยสังเคราะห์ได้ดอกเกลนุ่งแต่ดังจะใจแต่ตรงขณีอันตีกรรมรูปสัตว์ต่างหลายนุพองได้บัดท่าเมื่อขวักบ่นเจียตใจก็มันเมียนไอ้ดำใบเอาเยอะนั่งนักระลึกเคยดำใบไปช่วยไปสังเคราะห์ดำใบจังช่วยจังสังเคราะห์ก็มันบานสมรัยเจียตยาวดาวก็เกิดนุปีโปรก็เกิดนุขวักบ่นล้วนไอ้มาดิฉันได้อัดเมียนเจริญไอ้ได้เฉลียดเฉลยอย่างตีตัวเนี่ยตีกรรมได้ใจเอาพอเตะหนังไอ้แต่การนะกรรมใจเอาพอให้ยังมันอาจนั่งสังเคราะห์ตะบานหนังโดยเชี่ยประเสริฐเมตตากรุณาหรือว่าพระสมัยสามกฏจะเอาไม่ชาจังมหาทุ่มเทงดักไกลเลยสมัยบกเกลได้ตีได้ตีจิตเปรียอนาคตมีบกเกลหรือกับเปรียอรหันต์ได้ใครนาสับได้เลี้ยงในโตสะมูลิจัดโตสะเจติสักนั้นดอยอนาคตมีเมียอ๋อให้โหตะปานสมัยอรหันต์เมียใช้เหมือนเมียนเมตตาจิตโดยจิตเปรียอรหันต์จะสมัยสามกุฏนุเตเปรียอรหันต์จะสมัยสามกุฏพระองค์อภิรมจิมรานแต่ดาวิเมตตากรุณาเราทุ่มเทจนปวดสัตว์โลกก็เป็นใจสัตว์โลกได้ประพฤติตามกรรมได้เตรียมตัวในอาคุสาวิบะอย่างนั้นอย่างนั้นขนมนุษย์ก็ได้ขนมกำเนิดในรั้วก็ได้แปรเตชามก็ได้ก็รู้ไหมเมียนการประพฤติตามกรรมระบกลุ่นนั่นนี่มันอาจจะได้ท่าเอาแต่บานตรัดังจิตเรศมาสามกุฏให้พระองค์ไอ้ดำใบช่วยสัตว์โลกบานไอ้รู้ปีศาจใดตกก็ไอ้ตะตัวในอักษรวิบาก็ไอ้ในขนมนรกปลายพระองค์ไอ้ช่วยรู้ปีนรกปลายมานี่มันเป็นคนประพฤติในตรังนั่งนู่นเตยยังไตรเชื่ออันตีคนระบบเรศมาสัมพุทธแต่พระองค์เมียนในเมตตากรุณาคุณปัญญาคุณนังวิสติคุณนึกไอ้ตามฉบับเนาะน้องกาได้พระองค์ช่วยสังเคราะห์สัตว์โลกนั้นสร้างสร้างสัตว์โลกนั้นเมียนประคุณเลยสัตว์โลกนั้นในตรังกลายนาไอ้จังเต้ยังมันบานสังสัยไอ้เตี้ยเต้ท่าเมตตาจิตนั้นอาจจะเฉลี่ยเฉลี่ยนาทีระบบกรรมเนาะคืออัตเมียนกาไปเฉลี่ยเฉลี่ยไอ้ลายหนึ่งโดยที่สับไงได้ยังกึศสังเคราะห์สังพวงนุได้ชราในจังใจปัญญาก็มันเมียนยังสังเคราะ
บานครุบมนุษย์อ่ะนึกเตไอสัตว์เดรัจฉานก็มีสิกได้ตกลำบากเชียงมนุษย์แต่เยิ้งก็มันบานจะเกิดสังเคราะห์ไอ้นึกได้แต่ได้อาจมีกำหนดเกิดชีสังเคราะห์ดาวิเมตตาดาวิสารนาโนก็พระเถระบอกเกลือไอ้เมียนบันสำกูดำไปนั่งจับตัวในกาสลายสร้างในกาสังครุษนุไออันนี้จะเตะตัวขณีจังนะตอนนั้นจะให้เชี่ยบันต่อเต้าชมกระได้สำบันนั่งตะเกนตะกุนมิชาเรียบจูนหยัดโยมนำปีดำนาตะกันสลายลังกาบอกนำกันนะนำบาทจะมวยนั่งอมปรับนะบาทสะเคยสะทวนนั่งให้บาทสิกาเอิ้นกินรกนะมาเยิ้งใบแหละให้รวมจะมวยนั่งปดบริษัทไทยตั้งออกทีนี้มวยรวยหกสิบเนี่ยนะรำลานรำลานทมทมนองมวยล้านเนียนมันเนี่ยจีเนี่ยเมื่อจีเนี่ยนั่งตรุกเครื่องรับจำนวนมนุษย์รีบจำไอ้ใบวันไอ้ไอ้ตันสับครบไอ้เนียนกาปุประเจละอ๋ออัดเนียนปัญหาตามระโกะอะระอุลโดยสรุปได้หรือก็ได้จึงมือถึงกัดหรือก็ได้ปัญหาครุฑนะจะได้ช่วยไอ้เจ้คืออัตเนียนต่างอ้อจังใจต่างมาโดยสวัสดิ์เทียมประกอบแต่โดยจัดเชียร์ทลาฟอมนำยกหนึ่งบังศึกษายกหมดดาวสรุปไทยสรุปทำไมไอ้นั่งจังในขนมดำในได้ใจนั้นนะพรำไงนะพรำไงเออจับไปไงติดดอกเตะดอกไงตีดับพรำไข่ตัวมุ้ยนะไข่มิถุนาเนี่ยนั่งตลอดมาเวงไอขนมไงได้เตยเพื่อดำเนินเตยกันตีกันไล่ได้คู่เย็นเชียร์ทลาตีมวยนั้นเมียนชุมวธาอนุเรศแห่โบราณอนุเรศแห่โบราณนั้นคือจีตีกระงมนเคยในขนมประเทศไรลังกานั้นกล่าวมาบันเมียนกาสาเรือฝังขัดตีกรองประเดชวังนั้นนะมากลายเซิงเซิงเตียดโปโลเมียนชมุกตีกรองนั้นระโหดมาดาสับไงนั้นชมุกกลมโบลมโบนั่นก็แรงยนห์ฮะในตรีตะจอกในกลมโบนั่นแต่ใส่ดังกานั่นเรียงตะเวงทางตะเวงปีเชิงตะโบนั่นประมาณที่บุญร้อยกิโลแต่ตะดังเตะไอ้ตะตั้งประมาณที่น่ะปีร้อยสายสิบกิโลนั่งประเทศไรลังกาจังมูลแล้วกันนั่งนั่งเมื่อปีข้างขบวนประเทศฮินดีอาชีพเกาะนั่งนั่งไอ้บาดรถยนต์ไอ้เตยบานเต้นั่งอัดเมียนไฟลานเตยเต้ไอกลมโบนั้นได้ยนหอเตยจอกนั้นในเตยยนหอเตยหอที่สลบในสลบให้ยนนั้นเตยรุมลงก็เตยลังกานั้นรุมลงเตยจอกกลมโบนั้นในปีทางเล็กในปีทางเล็ก
ทัดข้างสไลลังกานั่งในจับมัดสมัดในข้างตรงกระดาตัวไหนกระดาคราวคราวมันติดมันจำเปะกระดาติดจ้ะคราวคราวกระดาติดติดมาไอ้ในจับมัดสมัดนั่งเองสมานมุตติรงจำสนับประทัวเจ็บบรรทออเตียนได้สำแดงในขนมดำนาเตยการประเทศไรลังกา